మరోవైపు ఖమ్మం జిల్లాలో కూడా భారీ వర్షాలు కురుస్తున్నాయి. ఇల్లందు ఏజెన్సీలోని వాగులు, చెరువులు పొంగి పొర్లుతున్నాయి. భారీ వర్షాల కారణంగా కొత్తగూడెం సింగరేణి ఓపెన్ కాస్ట్ గనుల్లో భారీగా వరద నీరు చేరింది. దీంతో బొగ్గు ఉత్పత్తికి అంతరాయం ఏర్పడింది. బంగాళాఖాతంలో అల్పపీడన ప్రభావంతో ఖమ్మం జిల్లాలో భారీ వర్షాలు కురుస్తున్నాయి. ఇల్లందు ఏజెన్సీలోని వాగులు, చెరువులు పొంగి పొర్లుతున్నాయి. భారీ వర్షాల కారణంగా కొత్తగూడెం సింగరేణి ఓపెన్ కాస్ట్ గనుల్లో భారీగా వరద నీరు చేరింది. దీంతో బొగ్గు ఉత్పత్తికి అంతరాయం ఏర్పడింది. క్యాప్టర్ చెప్తాడు, నేను మళ్ళీ వచ్చినా చూద్దామని. ప్రస్తుతం ఖమ్మం జిల్లాలోని పరిస్థితిని మా ప్రతినిధి కిరణ్ ఫోన్ లైన్ ద్వారా అందిస్తారు. కిరణ్, ఖమ్మం జిల్లాలో వర్షంకి సంబంధించిన అప్డేట్స్ ఏంటి? అధికారులు ఎటువంటి చర్యలు చేపడుతున్నారు? సాయి, థ్యాంక్ యూ. గత 3 రోజులుగా ఖమ్మం జిల్లాలో విస్తారంగా వర్షాలు పడటంతో జిల్లాలోని వాగులు, వంకలు పొంగి పొర్లుతున్నాయి. ఈ నేపథ్యంలో జిల్లాలోని ఏజెన్సీ ప్రాంతాల్లోని పలు గ్రామాలు కూడా వరద నీరు చుట్టుముట్టడంతో ఆయా గ్రామాలకు రాకపోకలు కూడా నిలిచిపోయాయి. జిల్లాలోని ఇల్లందు, మనుగూరు, కొత్తగూడెం, సత్తుపల్లిలోని సింగరేణి ఉపకాస్టులు కూడా భారీగా వరద నీరు చేయడంతో బొగ్గు ఉత్పత్తి కూడా నిలిచిపోయింది. జిల్లాలోని అన్ని ప్రాంతాల్లో ఒక మోస్తరు నుండి భారీ వర్షాలు కురుస్తుండటంతో ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. జిల్లాలోని తాలిపేరు, కిన్నెరసాని, పెద్దవాగు ప్రాజెక్టులో భారీగా వరద నీటితో కొన్ని ప్రాజెక్టులో గేట్లెత్తి దిగువకు వరద నీటిని వదిలారు. అయితే జిల్లాలోని ఇల్లందు, మనుగూరు, సత్తుపల్లి, కొత్తగూడెం పాలవలసలో భారీ వర్షాలు కురుస్తున్నాయి. దాదాపు ఖమ్మం జిల్లాలో 22.6 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. మరో 3-4 రోజులు ఇలానే ప్రజలకు చాలా ఇబ్బందులు ఎదుర్కొనే సమస్య ఉండడంతో ఏజెన్సీ ప్రాంతాల్లో కూడా అంటువ్యాధులు, విష జ్వరాలు ప్రదే అవకాశాలు ఉండడంతో జిల్లా కలెక్టర్ ఆదేశాలతో జిల్లా వైద్య యంత్రాంగం గ్రామాల స్థాయిలో మందులు పంపిణీ చేస్తుంది. అదేవిధంగా ఖమ్మం నగరంలో వరద నీటి పలు ప్రాంతాలు చేరడంతో ప్రజలు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. అయితే ఖమ్మం నగరంలో నుండి మున్నేరు వాగు ఉధృతంగా ప్రవహించడంతో మంత్రి తుమ్మల నాగేశ్వరరావు కూడా లోతట్టు ప్రాంతాలు ఏవైతే పట్టినాయో ఆ ప్రాంతాల్లో కూడా పరిశీలన చేశారు. అయితే ఈ ఖమ్మం జిల్లా కలెక్టరేట్ కార్యాలయంలో కంట్రోల్ ఏర్పాటు చేసి సహాయక చర్యలు చేయనున్నారు. సాయి, రైట్, థ్యాంక్ యూ వెరీ మచ్ కిరణ్.